నిన్ను నువ్వు గెలవడం నేర్చుకో. ముందు ఏది ఉండాలి అంటే నీ బలహీనత ఏమిటో నువ్వు గుర్తెరుగు. ఇంకొకళ్ళు చెప్తారు, తల్లి చెప్తుంది, తండ్రి చెప్తాడు, గురువు చెప్తాడు, సమాజంలో పెద్దలు చెప్తారు, కోపడకు. నీ బలహీనత ఏమిటో నువ్వు తెలుసుకుని అది అధిగమించే ప్రయత్నం చెయ్యి. ఈ బలహీనత నాకు ఉండకూడదు, ఇది ఒక్కటి ఉంటే ప్రమాదము సుమా. కష్టపడి తెచ్చుకున్న ఎటి నీళ్లు బిందికి కన్నా ఉంటే ఏం ప్రయోజనం? తెల్లవారి తాగడానికి ఉంటాయా? సో కొండలు కారిపోతాయి. బలహీనతలు ఏమున్నాయో ఆ బలహీనతలను నిన్ను నువ్వే పరిశీలించుకో. ఇవి ఉండొచ్చా? మనుష్య జన్మనెత్తి నాకు ఎందుకు ఈ బలహీనతలు?